สวัสดีครับผม ช่องยายสิงห์กินแซ่บครับ มื้อนี้โจพามาเฮ็ดกับข้าวในครัวครับ มื้อนี้นี่ HBD จักหน่อยครับ HBD แปลว่าหยังวะ HBD แปลว่าหยัง เช่นหน่อย ฮะ เช่นหน่อยครับ ทักทายครับ สวัสดีครับ ครับ สวัสดีครับ นี่เห็นบ่ เช่นหน่อย มื้อนี้มี HBD ครับ หมู่กันครับ สุขสันต์วันเกิดครับ มื้อนี้เฮ็ดเมนูหยัง เช่นหน่อย เฮ็ดเมนูหยังสู่กินครับ แกงเนี่ย ผัดเนี่ยนะครับ แกงเนี่ย ผัดเนี่ยติ แต่ว่าตอนนี้เฮ็ดหยังอยู่น่ะ สับไก่ สับไก่อยู่ครับ สับไก่ครับ สิเฮ็ด อันนี้สิเฮ็ดเป็นนึ่งบ่ แม่นบ่ เฮ็ดเป็นนึ่งนะครับ เมนูนึ่งหรือบ่ครับ นึ่งไก่ตีครับ เบิ่งเดือย สังเกตเดือย อันนี้คือไก่ตีนะครับเด้อ เดือย นึ่งมันสิกินได้หรือบ่วะ จักแล้ว ก็พอผมว่ามันนะครับ เดือยบักยาวหนึ่งเว้ย โอ้ย คือหลายวะ แต่ว่าเฉพาะหนังนี่ก็ โอ้ บ่ต้องพูดถึงเลยนี่ หนังเนี่ย เหนียวบึบเลยวะ มันต้องลาบหรือเปล่าวะ บ่เป็นหยังดอก เขากินตามมีล่ะ อันนี้ดากไก่ขอเด้อ นี่ดากไก่ครับ ฮะ ไม่กิน ยังก็ อยากได้ให้เท่าถึงเนาะ เอาดากคนก่อนวะ เอาดากไก่นี่แหละ บ่ดอกดากคน จะเป็นหยังดากคน บ้าเหรอ แล้วเอาใส่กินหมด ใส่เท่าถึงก็มันบ่ได้กินทุกตรง เดี๋ยวอีกเชฟอีกท่านหนึ่งครับ น้องเทครับ มื้อนี้สิเฮ็ดเมนูหยังเท ไก่ใต้น้ำครับ ไก่ใต้น้ำ ไก่ใต้น้ำครับ เดี๋ยวเขามาเบิ่งไก่ใต้น้ำครับ กำลังโขลกเครื่องอยู่ อันนี้มีหยังแน่นี่ ตะไคร้ ตะไคร้ ใบมะกรูด ตะไคร้ ใบมะกรูด พริกครับ กระเทียม พริก อ๋อ แบบเอาแบบเผ็ดๆ แซ่บๆ เลยใช่ไหม ใบมะกรูดได้ไม้เลย คุ้มไปใส่บุญ เออ กำลังไปเก็บอยู่ เครื่องเถิงครับมื้อนี้ครับ นี่ครับ ไก่ใต้น้ำ นี่ เมนูไก่ใต้น้ำเรา อันนี้ไก่ตัวหนึ่งบ่ในหม้อนี่ ครับ ไก่แม่ไก่ผู้ครับ ไก่ตีคือกัน ไก่ตีครับ ซุปบ้านไก่ตีครับมื้อนี้ครับ โอ้ อันนี้มีแต่ไก่ตีครับ แต่ว่าตัวนี้อาจสินุ่มจักหน่อยเนาะ เบิ่ง ไล่ๆ กันเหรอครับตัวนี้ เออ สังเกตจากเนื้อกับหนัง หนังสิบ่แข็งปานใด แต่ว่าจะก็แข็งอยู่หรอวะ นี่หนังมัน เครื่องหม้อครับ เครื่องหม้อหนึ่งครับ ออกมาแล้วครับ ใบมะกรูดของเรา แล้วแล้ว กูไปถามกูคม กูคมนะ ท่านได้ปรุงนะ เดี๋ยวมาติดตามเมนูเฮาครับ